今日同大家煲一個超適合日常飲嘅家常靚湯——田園三寶青陽湯。用簡單4樣食材：菜心、淮山、番茄、肉片，清甜唔膩，健脾潤燥，全家老少都啱飲。呢款湯非常家常，材料簡單易得。番茄生津開胃，淮山健脾養胃，菜心清熱潤燥，再加新鮮肉片增加鮮味，搭配一齊煲，湯水鮮甜清養，飲完成身舒服。首先將淮山去皮，再用刀拍扁切細，番茄切粒，更容易煲出茄香湯底。菜心清洗乾淨切段，肉片可以用少少油、鹽、生粉輕輕醃一陣，煲出嚟嫩滑唔柴，湯色更清。先放入肉片，淮山開始滾起之後轉細火，將食材甜味逼出，之後落番茄，最後落菜心，滾3分鐘就夠。呢個做法可以保留菜心清甜，肉片嫩滑，湯水唔會濁，清爽回甘。一鍋金黃鮮甜嘅家常靚湯就完成啦。湯頭帶住番茄天然酸甜，淮山綿養，搭配菜心嘅清鮮，入口潤喉舒服。日常脾胃差、口乾燥，想飲清陽湯水，呢一款超適合日日煲，零技巧、低成本、超百搭嘅家常養生湯。鍾意今日嘅簡單煲湯教學，記得點讚、收藏、訂閱，下次再同大家分享更多港式治癒家常湯水。